చుట్టూ పచ్చటి తివాచి పరిచినట్టుగా చక్కటి పొలాలు, వాటివన్నీ ఎక్కడ తగ్గుతుందో అని హడావడిగా ప్రవహిస్తూ నీటికి దారులు చూపించే కాలువలు, ఊరిలోకి వస్తుంటేనే మనసులో ప్రశాంతత నింపే సాయిబాబా గుడి, ఎడమ పక్క బోర్డర్లో సైనికులు సెల్యూట్ చేస్తున్నట్టుగా వరుసగా కొబ్బరి చెట్లు, కుడి పక్క ఎవరిని పట్టించుకోకుండా నిర్మలంగా నిశ్శబ్దంగా సాగిపోయే పెద్ద కాలువ. కాస్త ముందుకు రాగానే సాయిబాబా శాంతిపరిచిన మనసులో ఉన్నంత ధైర్యం నింపే ఆంజనేయ స్వామి గుడి. చిన్న చిన్న పిల్లల అల్లరి ఓర్పుగా భరిస్తూ వారి బంగారు భవిష్యత్తుకు బాటలు వేసి గుడి వంటి బడి, ఊరి బరువులంతా మోసే గొడ్రాయి, ఉదయం మధ్యాహ్నం సాయంత్రం గడియారం అవసరం తీసుకురాని మసీదు. ఆదివారం అయితే చాలు మనసులో ఉన్న కష్ట చుఖాలు చెప్పుకొని గుండెల్లో భారం దించుకుంటూ రమ్మని బ్రతిమలాడే చర్చీలు, శరీరం మధ్యలో ఉండి రక్తం సరఫరా చేసే గుండెలాగా ఊరి మధ్యలో ఉండి మా దాహం తీర్చే నీటి ట్యాంక్, కోర్టు సంబంధించిన వారిని, కోర్టుకి గతి లేని వారిని, చదువులు చదివిన అక్షరాస్యుల్ని, యజమానులని, పనివారిని అందరిని సమానంగా ఎంచి యువతకు అతి ముఖ్యమైన పాఠాలను గుర్తు తెచ్చే వైకుంఠధామం. మొత్తంగా సిరి సంపదలతో నిండు కుండలా ఉండే భూత్వాల స్వర్గం మన గండగలపాడు గ్రామం. మన గ్రామాన్ని ఉద్దేశించి యువకులు ప్రదర్శించిన చిన్న కవర్ సాంగ్. ఎట్టుండేరా ఊరు ఎట్టుండేరా, ఎనకట మన ఊరు ఎట్టుండేరా, అన్నదమ్ములోనే ఉన్నామురా, ఈ అడ్డుగోడలు ఎవడు పెట్టిండురా, ఎట్టుండేరా ఊరు ఎట్టుండేరా, ఎనకట మన ఊరు ఎట్టుండేరా, అన్నదమ్ములోనే ఉన్నామురా, ఈ అడ్డుగోడలు ఎవడు పెట్టిండురా, ఈ కులము ఆ కులము తేడాలు లేకుండా వరుస పెట్టి పిలుచుకున్నామురా, ఒక చెట్టు నీడన 100 మంది ఉన్నట్టు ఊరంతా ఒక్కటై ఉన్నామురా, చెట్టు కొమ్మలు విరిగి నిలువ నీడ లేక ఊరాగమవుతుంటే ఊరుకుంటావిందిరా, ఎట్టుండేరా ఊరు ఎట్టుండేరా, ఎనకట మన ఊరు ఎట్టుండేరా, అన్నదమ్ములోనే ఉన్నామురా, ఈ అడ్డుగోడలు ఎవడు పెట్టిండురా. వీర బ్రహ్మంగారి జాతరొచ్చిందంటే ఊరు చాలనంత మందిరా, అప్పుడు ఎంత సందడుండేదిరా, ఎంత సందడుండేదిరా, ఆ సందడేమో గాని ఏటా జాతర చేసేవాడే లేడురా, ఆ దేవుడికే దిక్కులేదురా, ఆ దేవుడికే దిక్కులేదురా, బడికాడ బాగోతమాడుతున్నారంటే సాపాలెత్తుకొని వెళ్ళామురా, కలిసి కాలక్షేపం చేశామురా, పక్క ఇంట్లో నేడు ఫంక్షన్ అవుతుందంటే మనకు వాళ్లకు మాటలేవని తలుపు మూస్తున్నారు పొద్దుగుకంతలా, ఆ వైభోగమేమాయరా, ఊరికి వైరాగ్యమెట్టొచ్చేరా, ఆనందమిటుబాయరా, మన ఊరికే దిష్టి తగిలిందిరా, ఎట్టుండేరా ఊరు ఎట్టుండేరా, ఎనకట మన ఊరు ఎట్టుండేరా, అన్నదమ్ములోనే ఉన్నామురా, ఈ అడ్డుగోడలు ఎవడు పెట్టిండురా. దసరా పండుగ నాడు జమ్మికెళ్తా ఉంటే కళ్ళ సంబూరా మీనురా, అప్పుడు ఊరు మొత్తం ఒక్క చోటరా, నేడు పార్టీలు పగలంటూ మన వాళ్ళు మందంటూ వీధి వీధికో జట్టురా, ప్రతి ఇంటికొక్క జమ్మి చెట్టురా, మతమంటూ కులమంటూ మంటలే రాజేసి ఊరు నాగం చేసే రాజకీయం, ఇప్పుడు వంశాల గోత్రాల కొత్త కయ్యం, ఎవడి స్వార్థం కొరకు వాడు విడగొడుతుంటే ఎడ్డిగా మనమంతా చూస్తూ ఉన్నాం, అదే అభివృద్ధి నాపేటి కొరివి దయ్యం, ఆ బంధాలు ఏమాయరా, మన ఊరి అందాలు ఎటువాయరా, యాడేసిన గొంగలాడుందిరా, ఇన్నాళ్ళు ఏం బావుకున్నామురా, ఎట్టుండేరా ఊరు ఎట్టుండేరా, ఎనకట మన ఊరు ఎట్టుండేరా, అన్నదమ్ములోనే ఉన్నామురా, ఈ అడ్డుగోడలు ఎవడు పెట్టిండురా.
చదువుకున్నోళ్ళంత జ్ఞానమున్నోళ్ళంతా బతుకుదారి వెతుకులాడుతూ ఊరు విడిసి దూరంగా ఉన్నారు. ఊరి మీద ప్రేమ ఎక్కువ ఉన్నోళ్ళంతా ఇక్కడే మిగిలి ఉన్నారు. వాళ్ళ బతుకు వాళ్ళు బతుకుతున్నారు. మధ్యలో ఉండేటి పెద్ద మనుషులేమో అర్థం కాకుండా ఉన్నారు. పార్టీల చేతుల్లో బొమ్మలవుతున్నారు. అందుకే ఊళ్ళోన పుట్టిన ప్రతివాడు గ్రామాభివృద్ధే ధ్యేయమై తీర్చుకోవాలి తన రుణమును. అమ్మ తరువాత అమ్మేనురా, ఊరంటే నీ తొలి చిరునామరా. నువ్వు ఎంతెత్తుకు ఎదిగినా నీ మూలమీడే ఉన్నదిరా. ఊరు కన్నీరుగా మారితే ఆ ఉసురు యాడున్న తల్లినురా. మన ఊరు బాగే తొలి బాధ్యత, నీ వంతు చేయుతనందించరా.